హాయ్ ఫ్రెండ్స్, ఒక చిన్న మెసేజ్. ఎండలైతే చాలా ఎక్కువగా ఉన్నాయి. ఇంకా రానున్న రోజుల్లో కూడా ఎండలు ఎక్కువగా పెరుగుతాయి. హీట్ కూడా ఎక్కువగా ఉంటుంది. చిన్న చిన్న పక్షులకైతే వాటర్ సరిగ్గా దొరక్క చనిపోతున్నాయి. పక్షులనే కాదు, కుక్కలు, పిల్లి పిల్లలు, కోళ్ళు వాటర్ సరిగ్గా దొరక్క చనిపోవడం జరుగుతుంది. అందుకనేసి మీ బాల్కనీలో, మీ మేడపైన చిన్న చిన్న కప్పులతో వాటర్ పెట్టినట్టయితే ఈ సమ్మర్లో మనం కొంచెం వాటికి హెల్ప్ చేసినట్టు అవుతుంది కదా. బాల్కనీలో వాటర్ పెట్టిన అలవాటు ఎంతమందికి ఉందో కింద కామెంట్ చేయండి. అండ్ ఈ వీడియో మీకు తెలిసిన వాళ్ళకి కొంచెం షేర్ చేయండి. వీడియో నచ్చినట్టయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బాయ్.